Assalamu alaikum everyone, it's me Raila and you are watching JR Vlogs. In today's vlog, you can see different places and different stories of the life. So let's get started. Oh, one more thing is, if you want to listen to my random vlog in English, please let me know in the comment section. I will try to do some vlogs in English from time to time for you. Oh my God. তো কথা অইলো, কিছু গল্প নানি বা কিছু জায়গা তো আর মাতে না, জায়গা দেখিয়া মানুষে রিয়েলাইজ করে বা সুন্দর অসুন্দর মানে ডেফিনেশন দিলায় সবে। কিন্তু ওই যে কথাবার্তা, এগুলা কিন্তু মানষে ডিফাইন করে, মানে ডেফিনেশন ক্রিয়েট করে বা মানে বুঝে। একদম ফুল এক্সপ্লেনেশন না দিলেও মানষে একটু হিন্টস থাকিও মানষে অনেক কিছু বুঝিলায়। তো আজকের মূল টপিক অইছে গিয়া ফুরান কথা নানি কানো লইতা না। যেমন আমি সহজ করি একটা এক্সাম্পল দেই, যেহেতু আমার ভিডিও পারপাস অইছে গিয়া নতুনরার উদ্দেশ্যে, সো নতুনরা খুব ভালা করিয়া ক্যাচ করতে পারবা আমার নতুন এক্সাম্পল। তো এগুলা এক্সাম্পল বা কথাবার্তার সাথে আপনারা আবার চিন্তা কইরইন না যে মনে হয় যে ভ্লগ করের মানে তারার লাইফের, মানে আমি যে মাতিয়ার মানে আমার লাইফের সাথে কোনো মিল আছে, এরকম কিছু না। আলহামদুলিল্লাহ, I am fully happy in my personal life. তো যাই হোক, উদাহরণটা অইলো যে আপনারা তো iPhone 17 pro max বাজারো তো আইবো, অ্যাডভার্টাইজমেন্ট দেখরাম, আপনার আতর মাঝে আইফোন 17 প্রো, কিতা কইছি বুঝছইন নি? আর আরেকজনর আতো 1100 মডেলের ফোন, ওই যে 2006-7ও অথবা 5ও বাপ চাচারা ইউজ করতা, একদম স্টার্টিং পয়েন্টের কথা কইরাম আর কি। আপনার আতো অখনো 1100 মডেলের ফোন, আর আরেকজনর আতো আইফোন, কিতা কইছি বুঝছো নি? কিন্তু আইফোনওয়ালায় কয় যে ইয়া 1100 মডেলের ফোনই কিন্তু অনেক বালা, অনেক বালা সার্ভিস দিত, লাস্টিং করে অনেক, কিন্তু অখন আইফোনও অত বালা সার্ভিস দেয় না, 1100 মডেলের ফোন যে সার্ভিস দেয়। ই কথাটা নানি মনে হয় যে সিম্প্যাথি, যে আদর কইরা কইতাছে, আফসোস করতাছে, মানে আপনার সাথে, মানে আপনারে খুশি করতাছে যে আপনার ফোনটাই বালা, মানে আপনার 1100 মডেলের ফোনটাই বালা। তার মানে তার কথায় অবশ্যই আপনারা খুশি অইতা না, খুশি অইবা না। কারণ কিতা? সে ঠিক ওই দেখইন, আইফোন কিন্তু মানে লঞ্চ হয় 1 ইয়ার বাদে বাদে, ও 13, 14, 15, 16, 17, 17 যাইবোগি, তে 18 আইবো, 19 আইবো। সে কিন্তু মানে প্রতি বছরই আপডেট অইতাছে। কিন্তু আপনারা তো সেই একটা জিনিসই, বালা ফুরান একটা জিনিসও রইয়া গেল। Not only phone, যে কোনো থিং অইতে পারে, আপনার লাইফস্টাইল অইতে পারে, আপনে আগের মতনই আছইন, কিন্তু সে তুমি যেভাবে আছো ওভাবেই তোমারে ইন্সপিরেশন দের, মানে কোনো চেঞ্জ অইবার কোনো বুদ্ধি দের না। কিতা কইছি বুঝছইন নি? সে ওরকমভাবে আপনার সাথে মিশে যে তুমি যেলা আছো, ওলাউ সুন্দর, ওলাউ বালা, ওগুলোউ লাস্টিং করে, এই সেই। কিন্তু সে ঠিকই আপডেট অইতাছে, কিন্তু মাঝখান থেকে আপনারে একদম স্টেবল রাখিলার। কিতা কইছি বুঝছইন নি? একদমই স্টেবল, মানে জাগার মাঝে বই থাকতা, ওরকম একটা অবস্থা। So what ever, এগুলা ফুরান কথা নানি, বিশ্বাস করবা না। কেউ যদি, এমনি তো আপনার লাইফস্টাইল আপনার মতো চলবোই, ঠিক আছে নানি, রিজিকের মালিক আল্লাহ, কিন্তু যার যার লাইফস্টাইল যার যার মতো চলতেই থাকবো, ঠিক নানি? অনেকে কিন্তু উশৃঙ্খল অইতে পারে না বা ফ্যামিলি বাউন্ডারির বাইরে যাইতে পারে না, it's normal, but সবর কিন্তু অনেক সুন্দর একটা জিনিস। তবে আমার যারা নতুন ভাই বইন আছইন, যারা নানি আপনারার লগে ফুরান গফ করবো, আগর আমলি গফ করবা, তারা ঠিকই আল্ট্রা মডার্ন অইয়া চলবা, আর ফুরান ফুরান গফ করবা যে ওরকম চললে বালা, ওরকম চললে বালা, ওলা করছি আমরা, হোলা করছি আমরা। আসলে ইতা গফ নানি আপনারা কানো নিবা না। আমরা অনেকে আছি কিন্তু ফ্যামিলি বাউন্ডারির বাইরে যাইতাম চাই না, ঠিক নানি? কিন্তু আমরা সব কিছুই রিয়েলাইজ করতাম পারি বা বুঝি। আল্লায় আমরারে কিতার লাগি কইছইন, আমরা মানে সৃষ্টি সেরা, মানুষ অইছে গিয়া সৃষ্টি সেরা। আর এখন মানুষই আসলে সৃষ্টির নিকৃষ্টতম মানে সেরা প্রাণী আর কি, আমার কাছে মনে হয়। মানুষের যে স্বভাব, খাইছলত বা যে অ্যাক্টিভিটিসগুলো আমরা বর্তমান দেখি সোশ্যাল মিডিয়াত কইন বা আমরার যে সারাউন্ডিংস আছে, এগুলা দেখলে কিন্তু মনে হয় যে মানুষের মতো নিকৃষ্ট প্রাণী মনে হয় আর পৃথিবীত নাই। তো যাই হোক, তারপরে তো আল্লাহ তাআলায় মানুষ জাতিরে ওই মানে সেরা হিসাবে সৃষ্টি করছইন, কারণ আমরা বুদ্ধি জ্ঞান সম্পন্ন, আমরা খারাপ বুদ্ধি হোক, বালা বুদ্ধি হোক, মানে আমরা খুব নলেজেবল। অত পুরান জ্ঞানও দেই, নিজে নতুন কইরা চলি, মানুষরে দেই পুরাতন জ্ঞান। সো এগুলা পুরাতন জ্ঞান না নিয়া নানি, এরকম যারা পুরান পুরান জ্ঞান দেয় আপনারারে, পুরান জ্ঞান না দিয়া, মানে না নিয়া, যার যার মানে যে যে রিলিজিয়ন থাকি বিলং করইন, এগুলা সব মেইনটেইন কইরা আপডেট অইয়া চলবা। নিজে সৎ থাকিয়া, নিজের যাতে কুনু ভুল ত্রুটি না অয়, নিজে অনেস্ট থাকিয়া যুগের সাথে তাল মিলাইয়া চলার চেষ্টা করবা। পুরান গফ বইয়ের মাঝে পাওয়া যায়, পুরান গফ লাইভ কেউরির মুখ থাকি আপনারা শুনবা না। যদি শুনইন, মানে কেউ যদি শুরু করে, সাথে সাথে কইবা যে অখন 2025-ও কিতা অইতাছে, ও গফটা করইন। মানে অখন বর্তমান যুগো ছেলে মেয়েরা কিভাবে চলতাছে না চলতাছে, মানে বর্তমান যে আপডেট যে নিউজগুলা আছে, ওগুলার উপরে ভিত্তি কইরা যদি গফ অয় নানি, নলেজ কিন্তু আরো বেশি ইনক্রিজ অইবো। আর পুরান গফের লাগি তো বই, খাতা, কিতাব সব কিছু আছে, ঠিক না নি? হাজার বছরের পুরান পুরান গল্প আছে, ওগুলা আমরা পইড়াও জানতাম পারমু। সো কেউর লাইফস্টাইল নানি, পুরাতন লাইফস্টাইল একদমই মানে শোনার চেষ্টা করবা না। কেউ যদি তুলেও অ্যাভয়েড করার চেষ্টা করবা। তো যাই হোক, আমি তো আমার বাচ্চারারে জিন্দিগিতেও, মানে আমি অখন বর্তমান লাইফো আমার বাচ্চারা যেমন বড়টার 11 বছর, ছোটটার 8 বছর প্রায় শেষ। তো একটা ক্লাস 5-ও পড়ে, একটা 2-ত পড়ে। তো যাই হোক, এরারে আমি জিন্দেগিতেও, তারা ছোট থাকতে কিতা করছি, ছোটখাটো সুন্দর জিনিসগুলা অবশ্যই আমি বড় অইলে তুলিয়া ধরমু, বাট আমরা যে কষ্ট করছি, আমরা যে ইয়ে করছি, এগুলা তুলিয়া ধরতাম না, কারণ তারার যুগ অনেক সময় অনেক আপডেট অইবো তখন, টোটালি অ্যাডভান্সড, মানে এটা আসলে আমরার চিন্তাধারার বাইরে। আগামীর বাচ্চাইন্তের যে ফিউচার অইবো ইনশাল্লাহ। জাস্ট একটা কথা বুঝলেই বুঝা যায়, অখন পুরান গফ আমরার কাছে যদি এত খারাপ লাগে, তো আগামীর যে বাচ্চাইন, তারা তো আরো অ্যাডভান্স থাকবো, তারার কাছে পুরা মনে অইবো এলিয়েনের গল্প, ঠিক না নি? সো আসলে যুগের সাথে তাল মিলাইয়া চলাউ উত্তম। আছে না নি, অনেক পোস্ট টোস্ট দেখি যে আমরা অতা করছি, তোমরার লাগি অতা করছি, বা অনেক প্রবলেম অইতাছে বিভিন্ন ধরনের ফ্যামিলিত। এগুলা আসলে তুলিয়া ধরার দরকার নাই। প্রতিটা ফ্যামিলি একবারে শুরুর থাকিয়া হজরত আদম আলাইহিস সালাম তো আমরার ফার্স্ট নবী, তাইন থাকিয়া তো মূলত আমরার মানে পথ চলা কইতে গেলে বিবি হাওয়া আর আদম থাকিয়া। সো শুরুর থাকিয়াউ কিন্তু ফ্যামিলির মানে কষ্ট আছে ওই। সো কষ্ট তো থাকবোই, প্রতিটা ফ্যামিলিত স্ট্রাগল অয়, ঠিক না নি? সো এগুলা যদি আমরা ওই যে ওগুলা গফ করি করি যদি কেউরিরে মানে থামাইয়া রাখি দিতাম চাই বা কেউরিরে ওলাও দেখতাম চাই, অথচ যারা গফ করবো তারা নিজে কিন্তু পুরা আপডেট। আর তোমারে তোমার জায়গায় পুরা মানে এত অ্যাপ্রিসিয়েশন দিব, এত ইন্সপিরেশন করবো, ইতা মাইত্যা লাভ নাই। What ever, যারা নতুন ভাই বইন আছইন আমার, পুরান গফ বিশ্বাস করবা না। আতো যদি কিছু টাকা পয়সা থাকে, নতুন নতুন কোর্স করবা। এখন তো ডিজিটাল জামানা, ইংলিশ কোর্স আছে। যারা মানে ধার্মিক অইতে চাইন, খুব ভালো কোয়ালিটির স্কুল, মাদ্রাসা এগুলা আছে, এগুলার মাঝে বিভিন্ন ধরনের কোর্স কিন্তু ইনক্লুডেড অইছে। আপনারা এগুলা করবা, আপডেট অইবা। বর্তমান যুগ আসলে কিতা কইতাম, আরো 2-3 বছর পরে তো চিন্তাধারার বাইরে যাইবোগি। এখন তো 2025, এখন চলাফেরা আমরার লাগি কঠিন অইলেও আমরার বাচ্চারার লাগি কিন্তু খুবই সহজ, কারণ আমরা তো আগে জন্মিছি, ঠিক না নি? সো আমরার লাগি একটু ডিফিকাল্ট। আমরার কাছে মনে অইতো আমরা ছোটবেলা কত ইজি আছলো, কম মানে সব কিছু কম দাম আছলো, এই আছলো, সেই আছলো, কিন্তু অখন যে আমরার বাচ্চারা, তারার লাগি কিন্তু ই যুগগুলা খুবই ইজি ওয়েতে যাইবো, আর আমরার লাগি ডিফিকাল্ট অইবো। সো আমরার যে বর্তমান ডিফিকাল্টিস, মানে ইগুলা যাতে আমরার বাচ্চারারে প্রকাশ না করি, ইগুলার উপরে আমরা ক্ষুব্ধ অইয়া যেন আমরার আগের সহজ জিনিসগুলা তুলিয়া না ধরি, যাতে তারাও ইলা চলে। আশা করি আমার কথা বুঝছইন। আমার কাছে মনে হয় আমি খুব বেশি অগুছালো কথা কই, জানি না, তবে আমার মনে হয় সবগুলা কথা ওই মানে ভালার লাগি কইরাম। আর আমরা যারা গার্ডিয়ান আছি, as a guardian এখন আমি কিছু কথা কইমু। আমরার বাচ্চারারে অবশ্য তো মা বাবা বলতো তো বাচ্চা কাচ্চারে গালিয়া গুলিয়া লেখাপড়া করাই বড় করে, ঠিক না নি? সো বাচ্চারা যারা বুঝদার, যারা মানে ভালো, কিছু আছে গড গিফটেড, আল্লাহ তাআলার পক্ষ থাকিয়া, সব সন্তান তো আর ভালো হয় না, ঠিক না নি? সো আমরা দোয়া করতাম পারি আমরার বাচ্চারার লাগি। যারা ভালো সন্তান, তারা ছোটবেলা থাকিউ ফ্যামিলি কিতা করছে না করছে, কিলা স্ট্রাগল কইরা তারারে বড় করছে, লেখাপড়া করাইছে, এইগুলা কিন্তু এমনিতেই মাইন্ডর মাঝে রাখে। আর যারা কুসন্তান, তারা কিন্তু ভুলি যায়গি। তারা না মা বাবা ঠিকবো, না আত্মীয় স্বজন ঠিকবো, মানে কেউরিরই ঠিকতো নায়, না পাড়া প্রতিবেশীরে রেসপেক্ট করবো, কেউরিরও রেসপেক্ট করতো নায়, বুঝছো নি? আর যারা ভালো সন্তান, যারা সব কিছু বুঝে, সব কিছু তো আর সবে বুঝে না, কিন্তু আমি কইরাম আর কি বাচ্চা কাচ্চার কথা। যেমন আমার দুই বাচ্চা, তো তারারে আমি কিলা বড় কররাম, তারা দেখো, তারা 15 মাসের কথাও আমার কাছে লাগে, তারার মনো আছে, "আম্মু, ওই যে ওটা করছিলাম, আম্মু, তুমি যে ওখানো গেছলায়, আমি ছোট আছলাম।" অখনো তারা 8 বছর, 11 বছর, তারা যে ছোটবেলার গফ করে, আমি মিলাইয়া দেখি তখন তারার 18 মাস বা 2 বছর, ওলা কাছাকাছি টাইম আছলো। দেখো তারার মানে মেমোরি পাওয়ার মানে কতটা স্ট্রং। সো এরারে, মানে, প্রতিটা বাচ্চারই মেমোরি স্ট্রং, আলহামদুলিল্লাহ, প্রতিটা বাচ্চার। আমরারও মনো আছে ছোটবেলার কথা, সবারই ছোটবেলার কথা মনো থাকে। তার মানে মা বাবায় কিলা বড় করছে, কিলা স্ট্রাগল করের, ইতা এমনিতেই ব্রেইনর মাঝে থাকে। সো আমরার বাচ্চারারে আমরা পুরান জিনিস পুট না করাইয়া, যাতে যুগের সাথে আমরা ওভাবে সুন্দর কইরা নিজেও চলতাম পারি, তারারও চালাইতাম পারি,